입천정을 밀어내서 숨을 쉴 수 있는 통로를 확보해 주는 게 양압기의 원리입니다. 바로 이 혀와 턱이 밑으로 떨어지지 않게 해서 공기 통로를 만들어 주기만 하면, 내가 폐 기능이 호흡기의 문제가 아니라면 그냥 자가호흡으로 충분히 숨 쉴 수 있는 상태를 만들어 주기만 하면 됩니다. 코 고는 사람 자세히 보세요. 이러고 숨을 쉽니다. 아래턱이 떨어지지 않게 해주면 되겠고, 혀가 떨어지지 않게 해주면 됩니다. 그것만 해주면 문제는 간단하게 해결됩니다.